거기 때문에 괜찮아요. 시훈이 앞에 보세요. 아 시훈이 쥐돌았지. 아 섞어서. 그러면 안 되지. 내가 앉지를 못해. 잠깐 죽어있어 그냥. 됐습니다. 영광 전무잖아. 자 준비가 되었습니다. 저도 준비가 됐어요. 이제 자리에 앉았어요 저도. 네. 와. 재밌다. 아니 잘 들어라. 아니 아직 시작 안 했어요. 네네네. 기다려보세요. 다들 진정하시고요. 이거 재밌다. 기다려봐. 모두 조용. 자 이거 지금부터 뭔데? 이거 뭔데? 지금부터 시온이의 그 실내 토크를 시작하도록 하겠습니다. 네. 하고 싶은 어째 TV 저자 TV 내절들이 아무 TV. 안녕하세요. 누가 자. 봐도 이건이다. 질문 첫 번째. 이것만은 고쳤으면 좋겠다. 얼굴이요. 뭐라고요? 얼굴이래요 얼굴. 얼굴이요? 아, 얼굴 어디 고쳤으면 좋겠어요? 저는 신서형 알아봐 드릴게요. 오. 그럼 금액 내주는 거예요? 알아만 봐드릴게요. 이거 뿅망치 들고 얘기해야 되는 거죠? 몰라요. 상관없어요? 그, 네. 서우형이요? 아닌데요? 저런 질문은 서우형밖에 안 하거든요. 아닌데요? 아 질문이 그러면- 너무 진부한 것 같긴 해요. 그러면은 그냥 저한테 하고 싶은 말 해도 돼요. 6밖에 없어서 지금 말을 못 해드려요. 이게 음성변조가 아니라 모자이크를 해야 돼. 다른 질문 해주세요. 다른 질문이요? 네. 나는 시온이가 대체 왜 이러는지 모르겠다 하는 거 있어요. 진짜. 뭐예요? 한 명씩 얘기해요. 아니 뭐 맨날 툭 튀어나와가지고 뭐 자기 마음에 안 들면 그 입만 툭 튀어 맨날. 도대체 왜 사이 예민해요? 이거 김건학이죠. 아닌데요? 나도 있다. 나도 있어. 뭐예요? 시온이가 뭘 잘 안 사줘요. 얻어먹는 거에 비해 베풀지를 않아요. 나는 많이 사주는데. 근데 왜 저한테만 그러는 거죠? 너가 잘해야지. 원래 베풀길 바라면서 사주면 안 돼. 맞아. 맞아. 아니, 베푸면 베푸는 걸로 끝내야지. 바라고 사준 거였어요? 그 말은 아닌데. 그 말은 우리가 해야 되는 거지. 너가 하면 안 되지. 가만히 있어. 알겠어, 환웅이야. 모르겠어, 지아주. 누군지 알 것 같은데? 질문도 해주세요. 질문 다른 거요? 이제는 말할 수 있다. 사실 나에게 이런 거를 했었는데, 시온아, 뭐, 이젠 말할 수 있겠다. 미안하다. 뭐 이런 거 있어요? 미안한 거 없는데요? 너가 우리한테 미안해 해야지. 맞지. 너가 해야지. 저 사람 뭐야? 니 웃긴다. 네가 말해보세요. 미안한 거 멤버들한테. 그럼 제가 어떤 걸 미안해야 되는지 알려줄래요? 그거 네가 해야지. 뭐야? 우선 전문 용어. 가스라이팅. 하나 내로남불. 가스라이팅은 서우 형이 말했고, 내로남불은 건학 형이 말했고. 아닌데요? 알바니까요. 알수 없다면서. 그러면 알지도 못하면서. 알지도 못하면서. 내로남불 했었던 거 최근에 기억나는 거 있어요? 다 내로남불이지 뭐. 하는 말마다 다 내로남불이야. 아니 예시를 귀 너무 아프다. 그 예시를 못 들면은 그냥 이거는 그거래요. 지금 프롬에 써있는데 예시를 못 들으면은 그냥 이건 뻥이다 이렇게 달림들이 하고 있는 거 마음에. 그러면 그 뭐야 공식적인 말 말고 비공식적인 말 할게요. 현실적인 걸로? 해봐요. 무서워요. 해봐요. 텐데. 다 해보세요. 없어요? 있는데. 아이고. 시원이 상처받았다. 그니까.
없죠. 할 말 없어 보이는 거 맞죠? 없는 것 같죠? 아니지. 뭐 맨날 이렇게 재밌게 갈 겁니까 멤버들? 맞아, 재미없다. 시연이. 그러면은 제가 질문 바꿀게요. 아니 가만히. 시연이. 못할 거냐? 수위 조절이 안 되네. 네. 왜요? 그럼 우리 다음 질문 해보자. 뭐야 끝난 거 같은데? 끝났어? 뭐야 벌써 끝났어? 나 한마디도 못했는데 끝난 줄 알았네. 뭔 소리야? 그러면 마지막으로 시온이에게 진짜 이건 섭섭했다 하는 것들 말해봐요. 없지. 최근에도 되고. 없네. 시온이는 우리한테 풀렸다. 항상 고맙고 저는 사랑스럽고 귀여운 막내여서 저도 한마디 해볼게요. 시온이는 막내 역할을 굉장히 잘하고 있는 것 같습니다. 왜 이게 안 풀리지? 저는 제가 고나이를 내가 안 된다. 좋아. 기다려봐. 빨리 섭섭한 거 얘기해봐요. 아니 시온이는 그 미담만 넘치는 아이예요. 다들 동의하시죠? 네. 우리 막내가 아니 누구 있다잖아. 우리 누구야? 막내가 뒤끝이 길어서 이런 거 말하면 안 돼요. 그래요? 말을 보던가. 항상 씻을 때마다 느끼는데 몸이 좀 들어있어요. 꼬집어가지고. 본인이 씻을 때 동주문 본 줄 알았네. 질문 봤어요? 본인의 몸에 멍이 들어있다. 라고. 명예 들어온다 봐. 맞아요. 근데 이거 맨날 동주가 술 먹고 꼬집어서 그런 거 아니야? 조용히 동전아. 맞아. 말하고 싶은 거 있어. 달님들한테. 이러다 1시간 가겠다. 이것만 말하자. 그래 달님들. 그것만 말해. 시온이한테 술 선물 좀 그만 주세요. 오히려 좋아. 오히려 좋게 보니까. 건이만 신나. 건이만 좋아. 많이 집으로 가고 싶단 말이야. 와인 그만 보내세요. 오히려 좋아. 오히려 좋아. 스무 살 아닌데 굉장히 최근에 인상주 받았다고 그렇게 좋아하더라. 최근에 받아서 건영이랑 맛이 좋았습니다. 서울 좋습니다. 시온이 여기까지 할까요? 여기까지 합시다. 좋아요. 근데 어떻게 시온이한테 한마디도 안 해, 다들? 미안하다 동시 우리가 할 말이 다들 근데 들어오세요. 다음 사람만 나가는 거니까. 자 다음 혹시 먼저 하고 싶은 사람 있어요? 시온이가 골라주세요. 제가 할게요. 그러면 서호. 뭐야? 왜 물어본 거야? 왜 물어보는 거야? 저희도 자리를 바꾸겠습니다. 따라다따따 서호요? 가운데 진짜 일정 서서 일자로 쓴 다음에 퍼져야 될 거예요. 이소 뒤들지 마라. 우리 확인한다. 그림 날라겠지. 아니 깜짝 놀랐네. 나 이러고 있었는데 FBI도 순식간에 없어질 수 미안해. 있어. 이거 가져. 앞에 보고 뒤돌시면 안 돼요. 플라밍고가 죽었네. 도망치고 있습니다. 들어가세요. 앞에 봐요. 네, 섞어 앉겠습니다. 왜? 나 왜 이렇게 잘 봐? 누가 봐도 시원해. 야, 진짜 뒤돌고 있어. 좀 모여봐요. 아, 이소 앞에 봐. 시간이 없어. 앞에 봐. 앞에 보고 뭐야? 저 갈게요. 네, 지지 또 안에 보기 싫어. 좋은 걸 봐. 그림이 올라있다. 진짜 이거는 아니 시선이 느껴져. 시간이 없다고. 시선이 느껴서 느껴 뭘 당연히 느껴. 그만 느껴. 자, 빨리 합시다. 정말 진짜 해보도록 하겠습니다. 캔들 렛츠고. 이제 주시나요? 뭐라고요? 야 이거. 네, 질문해요? 일단 네 알겠습니다. 나는 소가 네? 이러는 게 좋다. 뭐 있어? 다른 질문. 뭐야? 저희가 없어. 재미가. 제이가 아니요 투문 듣고 싶죠. 말해줘. 뭐냐면요. 네. 연습실에서 노래 안 부르고 조용히 있을 때 제일 좋아요. 아 앞으로도
부르지 마요. 아, 저는 서우 형 좋은 모습 있어요. 뭐죠? 가만히 자고 있을 때 너무 좋아요. 나도 아 맨날 잠만 자. 그러면 대박. 반대로 싫다. 많아요. 아, 싫지. 다리 좀 그만 떨었으면 좋겠어요. 뭐라고요? 다리 좀 그만 떨었으면 좋겠어요. 차에서 다리 떨면 차가 흔들려요. 멀미나 죽을 것 같아요. 아 네. 그 혈액순환 때문에. 아 그리고 내 잘하는 척하지 마요. 최악이야 그냥. 누가 보면 진짜 래퍼인 줄 알겠어. 아노나. 아노이구나. 레이븐 형 그런 말 하면 어떡해요. 아노야. 레이븐이 잘못했네. 그러면 다음 질문 해봐요. 다음 질문이요? 네. 아니에요. 말씀하세요. 어디까지 할 거야? 저의 비밀 알고 있는 거 있나요? 말해도 돼요? 어디까지 돼요? 어디까지 될 텐데. 어떤 것까지요? 수위 조절해서 말해보세요. 안 되잖아요. 모르는데. 나는 수위 조절 잘 몰라. 여기 머리 이 달님들이 있어요. 수위 조절 모르는 동주. 네. 다시 바뀌었다. 아 어지럽네. 비밀? 말하면 큰일 나는 것들밖에 모르는데. 아 잠수 하시겠습니까? 키워드. 하시겠냐고 물어서는 잘 때 감기를 안 끼면 못 자요. 뭘 먹게요? 감기. 뭐라고? 거짓말이에요. 서우씨, 저 말할 거 있어요. 진짜 비밀. 뭔데요? 비밀인데 좋은 거예요. 뭐죠? 하지 마세요. 이서우는 진짜 화장실을 진짜 빨리 갔다 와요. 너무 튀는 거야, 아니야? 비밀이지 않아? 그니까 그것까지는 좀 다른 질문 좀 해봐요. 맞아요. 근데 저 궁금한 거 있어요. 뭐죠? 혹시 오늘 FBI에 진짜 잘 어울린다고 생각해요. 대답해봐요, 서우야. 아 근데 저는 그 잘 안 어울린다고 생각하는데. 거짓말! 그럼 거짓말! 스투피! 멍청이! 그러면 그렇게 입고 싶었던 스투피 자랑 좀 해봐요. 포즈 만들지 말고 해봐요. 가라. 했습니다. 머리 잘 계시고 뭐야. 보이는 보이지 제대로 하나 둘셋 섹시 포즈 하나 둘셋 저 물면 어떡해요. 하나 둘셋 아이고 틀렸어요. 틀려. 네. 자 마지막 질문 하나만 더 해줘요. 끝났어요. 아 끝나요? 네, 끝났어요. 누구 맘대로 끝이에요? 누구 맘대로? 캐멀 씨는? 아 그러면 저한테 하고 싶은 칭찬. 자 들어오세요. 그러면 익명성을 보장하는 지금 저한테 하고 싶은 말. 형이 있기에 정말 매일 행복해요. 저는 서우 형이 너무 좋아요. 너무 착하고 잘생겼고 거짓말 하려니까 맛있는 거 또 잘 사주고 진짜 얼마나 좋은 형인지 모르겠네요.
그쵸. 풀렸네? 미담 하나 풀자. 너무 잘생겼어. 아직 목소리가 변조되어 있으니까 미담. 한번 풀어보자. 어저께 서희 형이 붕어빵 사줬어요. 그만큼 어려워서 보이지. 그거 시온이가 먹자고 해서 내렸는데 현금 없어서 서우 형이 강제로 사준 거 아니에요? 맞아요. 강제로. 그래서 뺏긴 거지. 26개 사왔어요. 맞아요. 26개 샀습니다. 서우 형이 짱이네. 그쵸. 그러면 이제 다음 멤버로 그럼 넘어갈까요? 다음 멤버 제가 지목하면 되나요? 네. 하. 이거. 환웅. 와우. Let's go. Go. Let's go. Let's go. 형 목소리만 듣는데 많이 지쳐 보이던데? 지쳤어요. 아직 안 맞게 걸렸어. 그래? 자 그럼 하고 싶은 거 한번 마음껏 해보세요. 이제 굉장히 주목받는 너무 그런 루즈해지지 않게 제한 시간이 좀 줄어든다고 합니다. 오케이, 뭐든 오케이. 하고 싶은 말 있으면 빨리 해야 하고요. 또 환웅이도 질문 루즈하지 않게 진행 우리도 부탁드리겠습니다. 이제 좀 약간 그럼 나 질문 안 제일 불리, 하나만 줘봐. 말안 불리게 해야 돼요. 저희도 질문 좀 너무 울려요. 아 이거 이렇게 해야 돼. 달라고요? 프롬에 써있을 텐데 아 오케이 알겠어. 해봐. 글씨를 모든 글씨인가? 이건 주위 사람만 보기로 했잖아요. 우리 한번 섞어볼까요? 다 섞었어요. 그래요. 이제 질문해요. 한번 고해성사 같은 거 한 번씩 해봐요. 제발 빨리 좀 가리세요. 야, 너 발냄새나. 음악 좀 심하게 안 해. 이 호랑이 발을 한 명한테 선물로 줘야겠는데? 오. 청국장이라니 나한테 뭐 잘못한 거 뭐 없어요? 너도 잘못한 게 뭐가 있어? 너 있잖아 김건아. 아닌데? 와 달린데 맞죠 방금 갑자기 걸릴 것 같으니까 아닌데? 이러다가 딱 걸리는 거. 더 말해봐요. 이게 언제 풀지 모르니까 무섭네. 아니요 내가 반대로 잘못했던 거 뭐 있어요? 이 자리에 비해서 말해봐. 아니, 하나만 말해봐요. 하나만 왜 무서우니까. 이렇게 자주 까먹어요? 맞아. 최근에 저희가 이거 팬미팅 연습하려고 그 연습실에 다들 모이자고 해서 모였는데 갑자기 들어오더니 웬모였니? 아오 이거 기억났어. 무슨 일이야? 기억났어. 아 그리고 제발 너 하고 싶은 대로 좀 그만해요. 저요? 저는 원어스를 위해서 행동해요. 아니 항상 하늘이- 소원과 원어스만을 생각하고 합니다. 하늘이 개인주의야. 개인주의요? 아니 그래도 환웅이가 있기에 원어스가 있는 거. 나였어. 한웅이가 있으니까 원어스가 있는 거지. 내가 말했잖아. 아 근데 중요한 게 있어. 쟤 진짜 너무 늦어. 그럼 나 때문에 뭐 상처받았던 일 같은 건 없어요? 진짜 많아요. 쿨하게 말해. 제가 다 받아들일게요. 좀 고칠게요. 제가 그럼 상처 줬던 일 있으면은 말해보세요. 다시 태어날까? 그래서 마음에 드는 사람 말해봐요. 너무 착하게 살아서 그런가? 많은데요. 그래 시온아. 정말 힘들고. 아니 맞아 생각났어. 얼마 전에 제가 라면을 사서 집에 갔는데 라면을 끓이고 있었어요. 근데 그 환웅이 형이 편의점에서 제가 들어가는데 꼬꼬면 먹고 싶다는데 이미 결제를 했단 말이에요. 근데 가서 끓였더니 자기는 꼬꼬면 먹고 싶은데 왜 라면 사왔냐고 소리를 빽빽 지르고 그리고 라면 끓였는데 자기는 그 뭐야? 시온아 뭐? 그 안 부신 라면 좋아하는데 왜 다 끓였냐고 빽빽 소리 지르고 마음에 안 들어. 혹시 술 드신 거 아니죠? 아니시고요. 아니
아니에요? 그러지 좀 마요. 그럼 다음부터는 뿌신 거 좀 남겨줘요. 라면도 못 끓이는 게. 아, 오케이. 앞으로 시온이가 먹자는 거 다 먹도록 하겠습니다. 아, 죄송해요. 아, 이것도 뭐더 이상 할 말 없죠? 아니요. 없으니까 넘어갈게요. 있어요. 한웅이도 맞네. 내로남불 수합니다. 뭔데 서우요? 소 아닌데요? 아, 서우 형이 너무 티나는 거 아니야? 소 아닌데요? 서우 맞는데요? 소 아닌데요? 서우 아닌데요? 저는 이 자리를 빌어 한웅이한테 하고 싶은 말 있어요. 뭐예요? 서우는 여기 있어. 이거 미담. 뭐 누군데? 너 말해봐. 인정이 빨라요. 그래서 좋아요. 그래 건이야, 나도 너가 좋아. 근데 왜 인정을 못 쳐요? 인정만 하기는 해요. 말 한 번씩 말해봐요. 인정만 하기는 해. 아, 안 고친다고? 맞아요. 못 고칠 것 같아요. 미안해요. 근데 나는 그런 네가 좋다. 그런 모습 참 좋다. 난 싫어. 나도 싫어. 풀릴 때 됐는데. 그러니까. 나는 환희가 좋아. 와, 나도 좋아. 아, 풀렸다. 다음으로 갑시다. 아, 네. 정말. 다음 멤버 지목해줘요. 제가 너무 착하게 살았나봐요. 그러면은, 아닌데. 저거보다 조금 덜 착한 레이븐 형을 고르도록 하겠습니다. 컴온. 달님들 혹시 지쳤어요? 박수 소리가 박수 소리가 너무 작은데? 아니 이거 우리 실내토크 처음 해보는데 이렇게 박수 소리가 작으면 필요가 없는데 보면 안 돼요, 뒤에. 보면 안 돼요? 좋아요. 치만 한다고. 다 있다, 여기. 석자! 네이버 뒤돌지 마요. 안 돌았어. 근데 이거 섞으면 어차피 목소리가 모르는 노래. 그렇게 뭔가 그 맛이 있잖아. 다 섞었나요? 빨간 맛 궁금해하니 쟤좀 어떻게 해봐. 한번 가보자. 질문에 저 궁금한 거 물어봐도 돼? 네, 물어봐요. 혹시 본인이 곡 잘 쓴다고 생각해요? 아니요? 그래요? 감각 나는 잘 있죠. 쓴다고 생각해. 오, 번이다. 네? 저는 저 모습 변주되네요. 네, 그냥 뭐 감각 있게 생각합니다. 다음. 누가 질문해요? 누가 다음이야? 그러면은 내가 질문할게요. 엉망진에 아, 그동안 나한테 그동안 참 못한 말이 있다? 많죠. 건이 뭐? 아니야. 다 들리죠? 너무 잘 들리는데? 건이. 저희가 본인의 남매 단어에서 있어. 누구? 그래요. 아는 척 좀 그만해요. 왜 몰라? 맨날 다 아는 척해. 뭔지 알아요? 이 자리 쉽지 않다. 어렵다. 쉬워 보이네? 다른 거 없나? 레이더? 방금 파도목 계속하면 안 돼요? 네. 저 영준 귀여운 거 있어요. 뭔데요? 저요 이렇게 장난치는 거 장난으로 못 받아들여요. 근데 상처받는 모습이 꽤 귀여워요. 맞아. 근데 장난인 거 알지? 알지. 아, 너무 잘하지. 나 되게 쿨한데? 나 엄청 쿨한데? 그래가지고 미안해. 조만간 하이딜러 가고 싶은데 같이 갔어. 내가 사줄게. 내 칭찬 엄청 많이 해봐. 진짜 안 씻고 막 일어나도 너무 잘생겼어요. 내 시연이고? 그건 아니지. 그거 아니지 누구야? 한이에요.
하능이 탈락. 아닌 거야. 하이디라오의 목숨을 정신을 팔지 마. 하이디라오 오 맛있다. 맛있죠. 자, 영도야 어. 칭찬할 거 있어요. 뭐야? 까먹었어요. 없는 거 아니야? 지어짜지 마. 이서연. 하나 더 그러면은 해봐. 투모나트 이루고 싶었던 거 있는 사람. 뭐라고요? 투모나트 이루고 싶은 거 있는 사람. 일러보고 싶은 거? 아 저 있어요. 뭐야? 맞아? 형 목소리에 기운이 없어요. 내 목소리 기운이 없다고요? 네. 서우구나. 아니요? 아니요? 앞에서 서우네? 아니요? 아니요? 이 말투가 있어. 목소리를 변화시켜도 그 말투가 있어. 갑자기 내가 멤버 중에 존댓말 너밖에 없어. 아닌데요? 아닌데요? 네, 기운이 없. 네, 기운 차릴게요. 야. 누구야? 이건이가. 야, 아니라고 몇 번 말해. 맨날 야야 하면 말해. 아 건이야. 어제 내가 V앱에서 아 맞아. 장난치잖아. V앱 재미없어. 왜 맨날 노래 틀어놓고 이상한 거 하는 거야? 아니 일단 들어보자. 그래서 어제 궁금한 거 있어요. 뭐. 왜 V앱 할 때 계속 얼굴 들이밀어요? 보기 싫어. 얼굴 써야죠. 이렇게 태어났는데. 이렇게 잘생겼다는 거 인정해줘야 돼. 그래 너 잘생겼다 임마. 재수없어. 진짜. 자 마지막으로 마지막. 나한테 하고 싶은 말 하는데 이걸로 제가 이제 같이 하이딜라오 팟 구할 거예요. 돈이면 다 되는 줄 알아 자네. 아니요. 렛츠고. 너 미안하지만 형 빼고 우리 집 갈 거예요. 영자야 빼고 가. 너 어떻게 영종을 빼고 가? 그래, 건이야. 건이네. 나는 영종이랑 갈 거야. 아니야 근데 저 형 돈 없대. 내가 안 갈 건데 건이랑? 어? 내가 건이랑 안갈 건데. 당황했다. 오케이, 골 공부였으니? 좋아. 네. 자 이제 끝났나요? 네, 다 끝났습니다. 하는 거구나. 이제 끝났네요. 다음 누구 할래요? 안 한 사람 누가 있어? 안 저안 하는 했어요. 건이랑 저도 안 했어요. 이도 안 했어요. 이도 안 했구나. 저는 건이는 하이라이트일 것 같아서 아 맞아요. 무슨 소리예요? 감사합니다. 할 말이 그렇게 없어. 이도. 제가 나갈게요. 빨리 나가야. 턱 잡고. 이도 뒤돌지 마세요. 아유. 왜? 말해봐. 뭐? 너가 질문해. 뭘 말해라. 야, 공손하게 말해. 자식이 말이야. 어디 주세요. 라고 해야지. 뭐야? 그러면 나한테 잘못한 거 있어? 지금 얘기하면 용서해줄게. 말해봐. 응. 진짜? 나한테 이서훈이야? 지금 말하면 다 용서해줘? 지금 말하면 못 용서해줄게. 지금까지 잘못했던 거 나한테 얘기하면. 용서받기 싫은데? 이건 건이 형한테 미안한 건데 제가 이도 형 때렸는데 건이 형이 맞았어요. 진짜 웃긴다. 그냥 우리끼리 5명이서 얘기하는 거잖아. 그러네. 다른 질문. 다른 질문? 아니야 이런 말 하면 욕 먹을 것 같고 뒤에서 다시 그만이. 나랑 진짜 안 맞다고 생각하지 않는 사람. 뭐라고? 나랑 진짜 안 맞다라고 생각하는 사람. 맞는 사람을 찾는 게 빨라. 야 너 진짜 그러다 맞는다.
이거 있어보다. 좋아. 아니, 질문해봐. 얘 은근히 열받네. 역시 그 소위 끌어오르네 막. 질문. 내가 안 했으면 하는 거. 좀 그만해. 하나, 뭐 천재 하나씩 말해, 하나씩 뭐야? 뭐 해야 되냐. 운동 좀 하는 사람이 있으면 목소리가 더 어? 낮아져요. 목소리 좀 크게 키워. 맞아. 어. 나시도 그만 입어 좀. 눈도 좀 똑바로 뜨세요. 눈도 너무 작아. 눈도 작으면서. 처음보다 눈도 작으면서. 너무하네 다들. 자꾸 몸 보려고 거울 보지 좀 마. 야, 그 너네 운동 좀 해야겠더라. 못 보니까 얘들아. 알겠어. 마지막 질문 해봐. 마지막 질문? 이거 되게 어렵다. 지금 혹시 울고 있니? 게임은 내 장점은? 장점은? 장점 진짜 많죠. 맞아. 일단 다정하고 스윗하고 매력 있고 힘이 세서 이건 미담이에요. 저희가 막 계단에 있는 대기실도 있는데 막 스태프분들 캐리어도 옮겨주고 인정. 그거 공주 빼고 다예요. 맞아. 공주 빼고 다 하는 거야. 공주 빼고 다 해요. 근데 건학이 형이 좀 무거운 거 잘 들어주긴 해요. 맞아요. 네. 그거 말해. 그리고 자기예요. 성실해요. 인정. 일 밀리는 거 싫어해요. 어? 일 밀리는 거. 일 밀리는 거? 밀리는 거. 아, 밀리는 거. 밀리는 게 아니고. 장점 없어? 오케이. 많지. 아니야, 이제 내 몸엔 이제 너네 없는 거 같아. 아니야, 있어. 기다려. 아니야, 없어. 기다려. 아니야, 너네 없어. 너네 없어. 기다리라고. 있어. 3년만 기다려. 생각해볼게. 노력해. 자, 이제 그러면 없으면 마지막으로 갑시다. 누구지? 마지막 한 명 남았잖아요. 다음 자. 원희입니다. 이월이 나와. 제발 끝났어. 야, 가야 돼. 10시여서 공연장 문을 닫아야 한다고 합니다. 게임입니다. 나가. 야, 건이야 게임입니다. 지금 10시면 우리 5시에 시작했는데 5시간인데? 네, 여러분 실내 토크는 여기서 마무리하도록 하고요. 무대를 준비하고. 네, 준비됐나요, 여러분? 아니면요. 아직 아무 말도 안 했네요. 그냥 한숨부터 나와요. 너무해. 아니야. 네. 거짓말 좀 그만 쳐. 어떤 거짓말을 했는지 말해주세요. 아니 맨날 하는데 안 된다고 막아보래. 너한테 뭐 하는 거야 우리가. 저 진짜 말렌지 안 나요. 진짜 나 엄청나. 우리가 너한테 나 OX판 갖다 주세요. 엄청 많아. 너 한웅이보다 발렌스 더 나. 한웅이요? 에이. 너 이기잖아. 에이. 저 근데 진짜 궁금한 거 있어요. 물어보세요. 왜 도대체 그렇게 길고 멋있는데 감사합니다. 왜 맨날 귀여운 척해요? 안 어울려요. 아이, 귀여운 척 하는 게 아니라 제발 청청 걷지 마요. 귀엽게 태어난 건데. 와, 되게 싫어한다. 그러면 제가 질문을 하나 드려볼게요. 해봐요. 내가 이건 진짜 꼴 보기 싫었다 하는 건? 귀여운 척하다. 저 있어요. 하나씩 말해주세요, 하나씩. 왜 소스인데 건이 소스라고 해요? 맞아요. 네? 그러니까 이해가 안 돼서 그런데 한번 다시 말해주세요. 소스잖아요. 출처가 확실히 소스인데 그렇게 말하고 다니면 돼요 안 돼요? 빨리 대국민 사과하세요. 지금 right now. 이건 용납 못합니다. 뭐 영남
다음 제가 진짜 꼴 보기 싫었다 하는 거. 얼마 주세요? Every night 매일매일. 건이 막 팩트긴 한데 너무 인싸인 척해요. 네? 사실 인싸인지 잘 모르겠어요. 아 인사인 척을 한다. 그럴 수 슈퍼 있어요. 인싸까지는 아닌 것 같아요. 알겠습니다. 그냥 우리보다 유행이 빠른 정도? 그럼 인사 아닌가? 우리가 많이 느린 거예요. 그러면 다른 질문도 드려볼게요. 나 때문에 힘들었던 적 있는가? 맨날 네. 스프레이 한 통씩 쓰고 혼자. 네. 근데 뭐? 그리고 뭐 스프레이 하신다고 하려는 줄 알았어요. 근데 죄송합니다. 네. 그 한웅이 형 못지않게 지각하는 거 알죠? 알아요. 왜 그래요? 알면서 왜 안 고쳐요? 우리는 친구라 죄송해요. 그래. 맞아. 죄송해요. 오늘도 13분 늦었어요. 사랑이냐? 죄송해요. 더 빨리 그럼 또 스케줄이. 마지막 1분이래요. 저한테 하고 싶은 말. 제가 지금은 다 눈 감아 드릴게요. 너가 원어스여서 좋다. 정신 차려. 거지? 네. 노래 불러줘. 건이야. 아이스크림이랑 치킨 언제 줄 거야? 맞아. 그 언제든지 드릴게요. 제가 2022년이야. 네. 2022년 오늘 이번 주 안으로 멤버들이 아무 때나 사달라고 하면 저 언제든지 사줄 준비가 되어 있습니다. 이번 주 얼마 안 남았어. 네, 오늘 내일 말해드리면 그래서 사줄게요. 우리 이따가 사. 시간이 얼마 없어요. 전 갑자기. 네. 왜 이렇게 잘생겼어? 자, 시원아 너무 진부야. 근데 시원이 목소리는 커서 앞에서도 들리더라. 맞아, 앞에서 들려. 시원이 얘기가 여기서 얘기하는 들려. 시원이 오늘 한마디도 못했다. 그러니까 나 멤버들 배려하느라 쉽네. 그럼 여기까지 실내 토크를 마무리해 보도록 하겠습니다. 여러분 보고 있었었어? 나 이거 토크 처음 해봤는데 어때요? 재밌었어요? 와, 약간 너덜너덜해진 것 같기도 하고.